ครับผมพี่น้อง สวัสดีครับผม ตาในห้วยราดครับผมพี่น้อง นี่มารายงานตัวกับพี่น้อง ฝนตกรินปอยๆ หน่อยๆ ครับ บ่ได้ไปเฮ็ดหยังครับผมมื้อนี้ เพราะว่าย้านฝนตก มื้อนี้ก็เลยมีเจ้าของควายครับผม บอกว่าให้มาเบิ่งควายครับ แม่อุพี่น้องครับผม เพิ่นมีแนวสิเฮ็ด เพิ่นว่า เพิ่นเอิ้นผมมาครับ ไปเบิ่งดูครับว่าเพิ่นสิเฮ็ดหยัง ติดตามครับผม มา ป๊าด ผมก็บ่เคยเข้ามาจักเทื่อพี่น้อง ควายมีจักคอกนี่ สมกับเอิ้นเพิ่นเฒ่าแก่อยู่ตัวนี่ครับผม เฒ่าแก่อุ หนึ่งคอก สองคอก สามคอก สี่คอก มีสี่คอกบ่ ป๊าด ควายพี่น้อง นี่เฒ่าแก่อุ แน่ๆๆ มันสิซนเอาเด้ล่ะ นั่นๆๆๆ ควายซนเจ้าของครับผม คอกนี่เห็นบ่ มีสามคอก พี่น้อง มีสามคอกทั้งหมดครับ มีอีกสองตัวมันหลุดออกไปครับผม คอกนี่เพิ่นบอกว่าให้มาเบิ่งคอกนี่ครับผม นี่ มีประมาณจักตัว เดี๋ยวผมจะนับให้เบิ่งพี่น้อง หนึ่ง สอง สาม สี่ ห้า หก เจ็ด แปดตัว ตัวข้างนอกแม่นบ่ เอาอยู่บ่นั่น รวมนั่นอยู่บ่ ตัวนั้นแม่นอยู่บ่ เจ้าของควายจำบ่ได้ ควายมันหลาย ฮะ แม่นบ่ล่ะ จำควายบ่ได้บ่ ควายตัวนั้นอยู่คอกใดกันแน่ครับ มันออกมาครับผม แปดตัวคือเก้าตัว พี่น้อง คันบ่นับตัวข้างนอกนะครับผม หนึ่งตัวนี้ครับ สอง สาม สี่ตัวนั้น ห้า หก เจ็ด แปด เก้าตัวแล้วตัวอยู่ข้างในนี่ก็ได้ นี่เกี่ยวมันนับควายมันผิดครับ เกี่ยวมันนับจำนวนให้เพิ่นผิดครับผม พี่น้อง นี่ ควายเพิ่นหลายครับ เพิ่นเลี้ยงบ่ไหวครับผม เจ้าของเพิ่นเลยบอกว่าต้องการแบ่งให้ผู้อื่นไปเลี้ยงเนาะ เพิ่นบอกว่าต้องการแบ่งให้ผู้อื่นไปเลี้ยงซอยครับผม บอกง่ายๆ คือเพิ่นอยากจำหน่ายออกแน่นะ มันหลายครับผม เพิ่นเลี้ยงมาหลายปีบ่เคยขายครับ นี่เลี้ยงควายบ่เคยขายครับผมนี่ เพิ่นก็เลยว่า โอ้ มันหลายแล้วครับ ก็เลยอยากเอาออกเนี่ยพี่น้องครับผม เจ้าของเพิ่นต้องการจำหน่ายครับ แต่ผมบ่รู้ราคาจังใดจังใดครับผมนี่ ควายเฒ่าอุครับผม บ้านใหม่ ตำบลสามแวงครับ นี่เจ้าของเพิ่นครับผม เพิ่นสิขายจังใดบ่รู้ครับผม ควายที่แบ่งคอกมันหลายครับผม เพิ่นเลยแบ่งออกมา เอาไว้นำกันหลายๆ มันซนกันครับ มันซนลูกของอีกตัวหนึ่งครับผม มันหลาย เพิ่นเลยแยกกันออกมาครับ ต้องการครับผม เฒ่าอุผมต้องการจำหน่ายครับ เพราะว่ามันหลายครับ แต่ว่าเรื่องราคาเนี่ยเพิ่นว่า เดี๋ยวมาเคาะเบิ่งกันครับ อีกทีหนึ่ง มีเก้าตัวทั้งหมดที่ผมนับได้นะครับผม คันเฮามาตีราคา เคาะราคาไว้แล้ว จำนวนเท่านี้ปุ๊บ มื้ออื่นเช้ามาเอา หรือมื้อใหม่มาเอาครับผม ก็มันเพิ่มไปก็ถือว่าดวงเขาดีก็เป็น 10 ตัวครับ มันมีตัวลักลอบเข้ามาครับ แต่ว่าก็มันมีตัวลอยออกไป ผมบ่รับผิดชอบครับ เอาพี่น้องครับผม นี่ควายเพิ่นครับ เก้าตัว ให้เบิ่งใหม่อีก ตัวนี้ตัวแรกครับ อยากเข้าตากล้องตัวนี้ นี่ครับ กำลังแม่เป็นสาวอยู่ก็มี แม่ได้ลูกหลาย สองลูกสามลูกก็มี กำลังใหญ่ก็มี ในท้องมีบ่ มี มันท้องก็มีแม่นบ่น่ะ ท้องก็มีตัวนี้ สองสาม สามแม่เนี่ย ท้องเบิดละไป เนาะ ท้องเบิดละมั้งนี่ ท้องบ้างก็มี ท้องบ้าง บ่ท้อง บ่ท้องก็มี ท้องก็มีครับผม มาเบิ่งเอาพี่น้อง มาติดต่อราคากับเพิ่นเอาเด้อครับ บ่เกี่ยวกับผมครับ เพิ่นบ่ได้ว่าหยังดอกครับ เพราะว่ามันหลายครับผม เพิ่นเลี้ยงบ่ไหว เบิ่งเอาโลดครับ นี่เพิ่นเลี้ยงควายมาจนหัวเพิ่นสีนี่เบิด เพิ่นเลยเมื่อยครับ เอาตามนี้แล้ว คอกกลางประมาณเก้าตัวครับผม เดี๋ยวจะพาเบิ่งอีกคอกหนึ่งครับผม นี่ ธรรมดาเด้ครับผม พี้คอกหนึ่ง ลอยออกมาทางนอก จักสิมันของคอกใดเด้อครับ ผมก็บ่รู้คือกันนี่ มันของคอกนั่นบ่ คอกนับได้เก้านั่น นี่ บักน้อยๆ นี่ เดี๋ยวมาเบิ่งใหม่ครับผม พี้ทางนอกก็มีครับ เสี่ยอุ บุกอยู่ทางนอกก็มีครับ คือสิบ่เกี่ยวดอกตัวทางนอกนี่ สามคอกครับผม พี้ทางนี้ก็มี ทางนี้เพิ่นเอาไว้เองครับผมนี่ นี่ ทางนี้เอาไว้เองครับ เอามันคือลึกแท้ เอาปุ๋ยออก อ๋อ ปุ๋ยออกครับผม เพิ่นก็บ่ได้เคาะราคาให้รู้เนาะ เพิ่นก็อื้ออะอะอยู่ เห็นแต่บอกผมว่า อยากขาย อยากจำหน่ายให้ผู้อื่นไปเลี้ยงซ่อย เพราะว่ามันหลายครับ เพิ่นบ่ไหว เอา ยามมื้อคืนมาแถวนี้บ่ได้นะครับผม นี่ แล่นโลดนะครับ นี่คันพ้อนี่ กระสือครับ เพราะว่าหยังติ ก็จิว่าหม่องนี้เป็นตาย้านนี่ ทางนี้ก็เมรุครับผมนี่ ควายตาอุบ่มีผู้ใดกล้ามาลักครับ เพิ่นฉลาดเด้ ตาอุบ่ธรรมดา เบิ่งเอาครับผม นี่ สร้างคอกควายใส่ไว้กับเมรุครับผม กันขโมยครับผม กันขโมย สร้างคอกควายใส่ เอาไฟตัวนั้นบ่ติดบ่ ขาดหมดแล้ว ขาดหมดแล้วครับผม พี่น้องครับผม ผู้ใดสนใจครับ สนใจต้องการควายไปเลี้ยงครับผม ขายยกคอก คอกกลางนะครับผม มันมีสามคอก บ่แม่นว่าขายเบิดนี่นะ ขายยกคอก คอกกลางครับ เพราะว่าควายมันมีสามคอก ขายคอกกลางครับ ผมนับไว้ประมาณเก้าตัวครับ คือผมเว้าละ หามื้อมาเบิ่ง หามันเพิ่มขึ้นก็คือเพิ่มขึ้น หามันลดก็คือลดครับ เอา ผู้ใดสนใจติดต่อเข้ามาครับผม เอ้ย ติดต่อทางใดล่ะ เบอร์โทรเพิ่นบ่ให้มาน่ะ ฮะ โทรไปเอากับแฟนนะ โอ้โห พี่น้องให้ไปเอาเบอร์โทรอยู่นำแฟนว่าหั่นเด้ ตาอุบ้านใหม่ ตำบลสามแวง อำเภอห้วยราช บุรีรัมย์ครับผม เอา เขียนเข้ามาในนี่ก็ได้ครับผม เอา พี่น้องครับผม มาเด้อครับ ผู้ใดสนใจครับผม ควายเพิ่นต้องการให้คนไปเลี้ยงซ่อยครับ มันหลายครับผม เสี่ยอุ บ้านใหม่ เอา กลับบ้านแล้วครับผม เดี๋ยวเอาเบอร์โทรใส่หน้าอันนี้ไว้ให้เลยครับ ติดตามครับผม ตอนนี้เวลาสิว่าสีแก้วครับ มื้อนี้มาโฆษณาให้เพิ่นครับ หาคนเลี้ยงควายซ่อยครับ ผู้ใดต้องการครับผม สวัสดีครับผม ไป เดี๋ยวตามไปเอา ตามไปเอา เดี๋ยวผมตามไปเอาเด้อ จดไว้เลยเด้อ คันไปฮอดต้องให้เลยเด้อ บ่แม่นไปฮอดค้นหาอยู่เด้อ เบอร์นั่นน่ะ ทีวี ฮะ อยู่ในทีวี มันไปอยู่ในทีวีได้ยังไงเบอร์โทร โทรศัพท์ก็ทีวี ฮะ ว่าไปอีกแล้วพี่น้องเอ้ย เบอร์ลูกก็ได้เบอร์ เบอร์ไผก็ได้ ไปซั่นน่ะ โอ้ย หาบ่เจอในทีวีหั่นดู โอ้ย เนาะ ว่าไปอีกเว้ย เบอร์ทีวี ศิวะ ศิวะ นี่เบอร์โทรของเจ้าของควายเด้อ เอาใส่หน้าปกตัวสีแดงๆ เลยเด้อ ขายยกคอก บ่เขียนแต่ว่ายกคอก แล้วก็ใส่เบอร์โทรครับผม ใครต้องการยกคอก 0644743372